오늘은 전자레인지용 라면 용기 사봤어요. 전자레인지용이라 환경호르몬 걱정되시죠? 이건 폴리프로필렌이라 전자레인지 써도 괜찮은 재질이네요. 사이즈는 가스 라면 한 봉지 들어가네요. 설명에 써진 대로 라면이랑 스프 넣어주고요. 물도 부어주고 전자레인지로 출발. 찬물은 8분 맞춰줍니다. 와, 이거 그냥 한강라면인데요? 8분 했더니 조금 푹 익어서 다음엔 7분으로 해봐야겠어요. 내친 김에 계란찜도 도전. 계란찜도 맛있게 잘 되네요. 만두는 굳이 여기다 안 해도 될 것 같긴 해요.